ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. އޯކޭ، ސޯ މިފަހަރުގެ ތީމްއަކީ ޑިސްކޯ. ދެން ލައި ނަގާފަ މީނީ ދަންމާ ރޯދަމަ. އެއީ ވަރަށް ސަޅި ލަވައެއް ލައްޔަށް، ވަރަށް ސަޅިކޮށް ކިޔާލެވޭނެ ކަމަށް އުއްމީދުކޮށްފަ ނެގި ލަވައެއް އެއީ. ދެން ވަރަށް ތަފާތުކޮށް ގެނެސްދެވޭތޯ ޓްރައި ކޮށްފަ އިންނާނެ. ދެން އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ކަމުދާނެ ކަމަށް، ވަރަށް ނަށާލެވޭނެ ކަމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް. އެހެންވީމަ އެންޖޯއި ކޮށްލާތި. ދެން ވަރަށް ލޯބިވޭ. ހަލޯ ލައިޝާ. ހަލޯ. ޑޮކްޓަރ ދޯ؟ ޔެސް. ވަރަށް ކަމުދިޔަ އަންޏެއް މި ލަވަ އިނގޭ. ވަރަށް އެންޖޯއި ކުރި. ލައިގެ ވަރަށް މޮޅު ތަންކޮޅެއް ދެންމެ ނޯޓިސް ކުރަން ލައި ލޯކޮށް ކިޔާފަ ދޯ. ދެން އައިސް ކިތަންމެ ހައިކޮށް ކިޔާ އަނެއްކާ ލޯ ވޮއިސަށް ވެއްޓޭއިރުވެސް ރަނގަޅަށް ލައި ކިޔަނީ. އެ ވަރަށް އުނދަގޫ ކަމެއް. އެހާ ހައިކޮށް ކިޔަ ކިޔާފަ ކުއްލިއަކަށް ވަރަށް ލޯކޮށްލާ އޭތި ކޮންޓްރޯލް ކުރުން އެ ވަރަށް އުނދަގޫ ކަމެއް. ތެންކް ޔޫ. އެކަމް ވަރަށް ރީތި ދެންމެ ތި ކިޔާ އެއްޗެއް. ތެންކް ޔޫ. ޕަރފޯމަންސް ވެސް ވަރަށް ކަމުދިޔަ. ދެން ވަރަށް އުފާވެއްޖެ ފައިނަލީ ދިމާވީމަ. އައިވެސް ވަރަށް އުފާވެއްޖެ. ތެންކް ޔޫ. އަންޏާ. އަންޏާ ކިހިނެއް ވަނީ އަންޏާ ވައްތަރު ކުއްޖެއް ފެނުނީމަ؟ އުޅޭ ގޮތްވެސް ވައްތަރީ، ލަވަ ކިޔާ ގޮތްވެސް ވައްތަރީ ހަމަ. އެންމެ ފުރަތަމަ އޮޑިޝަންގަ ކިޑިން ހަމަ އާ ތަނާ ވާހަކަ ދައްކަން ފެއްޓި ތަނާ ބުނެވުނު ހަމަ އަންޏާއޭ. އަންޏާ ކައިރިވެސް ވަރަށް ގިނަ މީހުން ބުނޭ ތީ އަންޏާގެ ކޮއްކޮއެއްހޭ. ކީކޭ ބުނާނީ؟ އޯކޭ، ކޮއްކޮއެއްނު ހަމަ. ކޮއްކޮއެއް މިހާރު ދެން ނޯންނާނެ، މި ބަދަލެއް ނުވާނެ ދެނެއް. މި ޕަރފޯމަންސާ ދޭތެރޭ ބުނެލާނީ، it was very powerful އިނގޭ. އެކަމް ތަންކޮޅެއް ހައިވި ނަމަ އަދި، I think it would be nice. އެކަމް ލައިގެ ހައި ރޭންޖަށް ހަމަ އެންމެ ރަނގަޅު ވަރަށް ތީނީ ދޯ ޗޫޒް ކޮށްފަ. ލައި ވިސްނާފަކަން އެނގޭ ތީނީ ޗޫޒް ކޮށްފަ. ހަމަ ލޯ ރެޖިސްޓަރގަ ކިޔާލިއިރުވެސް ތަންކޮޅެއް ޕަވަރ މަދުވި. އެކަ ދަންވަރު ދަން އެތަން އެކަ ޑައިނަމިކްސް ދޯ ނައި ދޯ، ބޮޑަށް ނައި އެތަންކޮޅު މާ ސޮފްޓީ ކިޔެވި. އެކަމު ކިޔުން ހަމަ ވަރަށް ރީތި، އިމްޕްރޮވައިޒޭޝަންތައް ހަމަ ވަރަށް ރީތި. ދެން ލައި ހައި ނޯޓްސް ކިޔާއިރު ކުޑަކޮށް ފިތޭ އަދިވެސް އެބަ. Try to lower your larynx އިނގޭ. ލޯ ކޮށްލާފަ، ޖޯ ރިލެކްސް ވެލާފަ ދޯ. ހަމަ ހިފާލަބަ ރީއްޗަށް. ބްރެތް ސަޕޯޓް ކޮށްލާފަ ބާރަށް ކިޔާލަން ޓްރައި ކޮށްލަބަ. ފުރަތަމަ ދެފަހަރު ކިޔާއިރު ހަޑިވެދާނެ ޕްރެކްޓިސްގަ. That's what happens އަބަދުވެސް. އެކަމް ދެން އިންނާނެ ރަނގަޅަށް ދޯ. ފުރަތަމަ ހަޑިވާނެ ކިޔާއިރު އެޓެމްޕްޓް ދޯ، ފުރަތަމަ އެޓެމްޕްޓް އަބަދުވެސް ކޮންމެސް. އެކަމް ދެން އިންނާނެ ހަމަ ރަނގަޅަށް ޔަގީން. ހަޔަރ ރެޖިސްޓަރ ހަމަ ޕަވަރފުލް ކުރަން އަދިވެސް ޓްރައި ކުރޭ އިނގޭ. ލޯ ރެޖިސްޓަރ ވެސް ހަމަ. އެއްކަލަ ކޮމްފަޓަބަލް ރޭންޖް ޗޫޒް ކުރިނަމަ މިހެން ބުނާކަށް ނުޖެހުނީސް އަސްލު އިނގޭ. But the performance was really good. I loved it. ޕިޗިން ވެސް ރަނގަޅު. ދެތިން ތަންކޮޅެއް ދިޔަ، ބަޓް ލައިވްކޮށް ކިޔާއިރު އެހެން ވާނެ. I loved it. I loved your movements ވެސް ވަރަށް ސަޅި އިނގޭ. Thank you. ލައިޝާ. Yes, sir. ޖުނޭދު. ދަންވަރު ދަން ދޯ. ދަން. ދެން އަނެއްކާވެސް އޭގެ އޮކްޓޭވް. ދަންވަރު ދަން. އަހަންނަށް ކަމުދިޔަ ދެ އޮކްޓޭވް އެހެން ބޭނުން ކުރީމަ އިނގޭ. އަރެ ހިތަށް އެރި ތިންވަނަ އޮކްޓޭވަށް ގޮސްދާނެ. ދަންވަރު ދަން ގޮސްދާނެ ހިތަށް އެރި. އެކަމަކު އެކަން ނުދޭ. އޯވަރޯލް ލަވާގެ ޕަރފޯމަންސް ބަލާއިރު ހަމަ ވަރަށް ކަމުދާ ކަހަލަ އުސޫލުތަކެއް ލަވާގެ ހިމެނު. އެކަމް މި ހިތަށް އަރަނީ ލައިޝާ ޑޮކްޓަރ އަހަރުމެންގެ. ލައިޝާ މި ލަވަ ކިޔާ ހިސާބަށް އަހަރުމެންނަށް އިނގޭ ހިސާބުން ލައި މިތަންކޮޅު ކިޔާނީ މިހިންނޭ، ލައި އެތަންކޮޅު ކިޔާނީ އެހެންނޭ، ވޭރިއޭޝަންތައް އަންނާނެ މިކަހަލަ ގޮތަކަށް. ސަޕްރައިޒް މީ. މިހާރު ހީވަނީ އެއްކަޔަ، that's ލައިޝާ. އެއްވުރެން އިތުރު ވާންވީ، އެކްސްޕޭންޑް ވާންވީ ލައި. ލައިގެ ކިޔުން ހަމަ އޯވަރޯލް ތި ފެށިގެން އައިރުއްސުރެ ހަމަ އެންމެ ރަނގަޅު އެއް ކުއްޖެކޭ ބުންޏަސް ދޮގަކަށް ނުވާ ކަހަލަ ރަނގަޅު ކުއްޖެއް ތި އަނެއް ވޯކަލީ. އެހެންވީމަ، ބުނި ކަންތައްތައް ރަނގަޅު ކުރާނެ ކަމަށް ހީކުރަމުން މިއަދުގެ ޕްރޮގްރާމް މެދުކަނޑާލާނަން. Thank you. Thank you. ކޮންމެ ލަވައެއްވެސް ލައި މިތާ ހުށަހަޅާ ދޭއިރު ހަމަ މަޑުންނެއް ނީނދެވޭ. ލައި ވަރަށް ފުރިހަމަ ޕަރފޯމެންސް ކޮށްލާއިރު، ޕަރފޯމް ކޮށްލާއިރު ވަރަށް ރީތި. ތިހެން އަސްލު ވާންޖެހޭނެ. ހުރިހާ ކުދިން ވެސް ބުނަން ބޭނުންވަނީ އެހެން ދޯ. ޕަރފޯމެންސް ރީތި ކުރާށޭ އަސްލު ކިޔުމާ އެއްވަރަށް. އެކްސްޕްރެޝަން ޕަރފޯމެންސަށް މަސައްކަތް ކުރާށޭ ހުރިހާ ކުދިން ވެސް. ވަރަށް ރީތި. It was beautiful. Thank you. Thank you.